여기도 줄게. 앉아. 털을 빗어야 방으로 들어갈 거 아니냐. 응? 그래. 올라 가만 있어. 여기 앉아. 올라 누워. 여기 누워. 어? 아니 물 놔둬. 백호님 시원하십니까? 백호님 태길이보다 인기 많은 백호님 봄날인데 시원하십니까? 빼놔. 빼봐. 일어나. 들어가. 저 안에다 드리는 거야? 그냥 여기다 놓을까 엄마? 난 뭐? 살려는 게 그래 여기 이따 밥 먹.
그래, 여기가 문만 낫다, 열어놔도 이게. 시원해. 그러면 놔둬. 거기 있어. 앉아. 놔둬 갔다 갔다. 거기 나도 이거 문을 열어놨거든 일부러 이거 보이게 하려고. 거기도 열어놔. 그러면 놔둬. 여기만 닫아놓으면 그래. 되잖아. 거기 다쳤어. 여기만 닫아놓고. 앉아. 그럼 거기 있어. 털 날린 게. 들어오지 말고. 아이고 좋네. 아이고 참말로 그냥. 참았어 신났어 지금. 그치? 그냥 놔둬 누워버려? 너도 복 날린 게 삼촌이 맛있는 거 줄게. 우리 백호도 거시기 하나 주라고 깡통. 깡통 하나 줄게. 어딨어? 저 김치 냉장고. 깡통 하나 줘. 아 바꾸기 같이 생긴 거 그거? 어. 오. 술 먹고만 들어가. 여분이 있어 여분도. 나랴. 프랑스 일본 상호군 군수지원 협정 선물. 지난 13일. 아무 병 있어 누런 거. 나랴. 먹어. 천천히 먹어. 그냥 핥고 먹어? 예. 저렇게 핥아 먹다가 이제 먹어. 오. 아, 먹는다. 닭고기인가 봐. 꼭 씹어서 먹어. 직접 산에 가서 약초만 구해가지고 사다 하는 게 아니고. 산또라지. 뭐 직접 산에서 갖고 다 캐다 오는데 사다 오는 게 아니라. 요즘 휴대폰 가면 이게 보이는 거 있잖아. 그걸로 동영상 왔다. 야야 천천히 먹어라. 다 먹으면 돼. 씨. 한 방에 삼켜버렸어. 한참 먹다가 통째로 먹었어 진짜. 맛있지? 한 방에 삼켜버렸어. 그러니까 너무 빨리 먹었다. 앉아. 뭐 그려 그냥. 앉아. 앉아 먹는 거 아니야. 앉아. 앉아. 왜 카메라 뚜껑 강태 저기 내가 밑에다 내려놨네. 레인지 뚜껑. TV야. 이제 쉬어 이제. 응. 여기서 쉬어. 약재들. 그러지 마. 거기 있어. 산에 돌아다니 됐어. 백기름 써있다. 백호. 뭐가 있구만. 와. 우와. 어마어마하다. 백호. 백호 간식을 막 한 보따리 싸주셨어요. 야, 닭고기. 이거는 게, 소고기. 이야, 백호 한동안 양, 등장보다 양고기, 양고기, 소고기, 와, 닭고기. 회를 그렇게 먹이는 거야? 게 사료. 백호 주라고 사주신 거야.
이건 또 뭐야? 치킨, 백검, 뭐요 이게? 오리, 호박, 닭갈비. 와, 아우 어떻게 이렇게 꿀꿀도 사먹었냐. 미치겠다. 아 이거는 그냥 물티슈 개 강아지. 오리. 야, 여기 막한 백호 죽을 때까지 먹겠는데 이 정도면? 와, 오리. 와, 뭐야, 와밖에 안 나오네 말이. 캔. 이거는 뭐 귀 닦아주는 거? 귀 닦아주는 무슨 귀 크림. 왜 그러냐. 눈물 자국 지워주는 거. 눈물 자국 지워주는 거. 오리. 이건 뭐야 이거? 한 20까지 넣는다. 와, 또 있어. 여기 또 있어. 와, 이거는 뭔지 다 먹여. 몇 개나 되는 거 쉬어봐라. 한 20개 정도. 개수를 쉬어봐야겠어. 한 20개 정도 써. 한 30개 정도. 한 개, 두 개. 3개, 4개, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 아이고. 어떻게 놓고 먹여? 원 없이 이제 냉장고 어디 넣어놔야지. 김치 냉장고에 김생이랑 넣어놓고 이제 하나씩 꺼내서 먹어야지. 이 백호는 그냥 백호 하나 줘야지. 뭐 줄까? 양고기 줘봐야겠다. 양고기. 백호 양고기. 백호 여기 와서 먹으라 그래야겠다. 좋아. 앉아. 내려. 니 앉아. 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 내려. 내려. 봐봐. 어떻게 먹어? 천천히 먹어. 먹어도 되는 거 엄마? 살려고 있어 지금. 천천히 먹어. 맛있지? 이게 무슨 웬 떡이냐 했겠다 너. 천천히 먹어. 간장 먹어. 안 무섭어? 내가 만져서 동네. 오빠 이게 다 네 거야. 여기 있는 게 다 네 거야. 좋지? 행복하지? 내려. 내려.
내려. 내려. 먹어. 벌써 먹었어?